জানানি মনেয়ার গাঙরে শান্তনু সিংহ গিথানক, গিথানক প্রখ্যাত নৃত্যশিল্পী আগো, বিচারকর আসন গ্রহণ করার তবে এই জায়গায়। বিচারকর আসন গ্রহণ করে দিবি, গিথানকর কবুলিয়া ডাঙরা দরবারিয়া। হ্যালো। থাংনাত মঞ্চত বিচারকর আসন গ্রহণ করানিকা বুলিয়া আমি এই জায়গাত করিয়ার ডাঙরিয়া শ্রীমতী মণিমালা সিংহ গিথানক, প্রিন্সিপাল, মণিপুরী কলা একাডেমি, শিলচর। মণিমালা সিংহ গিথানক। মণিমালা সিংহ গিথানকর থাংনাত আমি মঞ্চগত আমন্ত্রণ জানানি মনেয়ার, বিচারকর আসন গ্রহণ করানিকা বুলিয়া শ্রীমতী পদ্মজা সিংহ, প্রখ্যাত সাংস্কৃতিক কর্মী, বারো অকরার আগতে উদ্বোধনী এলাহান হাবিয়ে হুনানি মনে ইচ্ছা, হানতে পয়লা আমি উদ্বোধনী এলাহান হুনি, নাকিতা? হাবিয়ে মাতি হাই না নাগই? হাই বুললে তে আমি পয়লা মঞ্চগত আহানি মনেয়ার শ্রীমতী গিথানক, প্রখ্যাত কণ্ঠশিল্পী। এবাকা বারো এরে আমার হাবির যে ঔদিনকার অনুষ্ঠানে যে অংশগ্রহণকারী আছিলা, উতার হাদিত পূর্ব কচুধরম আছিলা, পূর্ব কচুধরম এবাকা আয়া বইলাগা, তানুরে আমি এপেক্ষা পূর্ব কচুধরম। আইলা, তানু পুরস্কার পাইলা, পূর্ব কচুধরম। উদযাপন কমিটির অ্যাডভাইজার গিরক আগো, ডাঙরিয়া সুধন্য সিংহ গিরক, এবাকা আয়া বইলা, গিরকরে মঞ্চগত আসন গ্রহণ করানিকা বুলিয়া। এরে রথ উদযাপন কমিটির ঔতা পূর্ব কচুধরম। গিরকরে মঞ্চগত আসন গ্রহণ করানিকা বুলিয়া। ধরম, ধরম। আমি উদ্বোধনী এলা আয়োজনের সভাপতি আছে এবং আমি মরমী বহুত হাতে হাতে করি। পয়লা আমি প্রথমে ভক্তিকা করিয়া আন্তরিক শ্রদ্ধা মনে করিয়া এবং ভক্তিকা করিয়া আমি। তেতিয়া আমি ভুল ত্রুটি হলে মোরে ক্ষমা করে দিও। ধন্যবাদ। মাইক সেট কিতা হওয়া না হয়েছে, আমার তো নাইলে মাইক দিয়ে খাইয়া পাইবে। প্রতিমা সিংহ গিথানকর নারে আমি উদ্বোধনী এলাহান হুনলাং। গিথানকর থাংনাত এবাকা আমি হাবিহান পুলকতি, কিয়া পুলকতি, হারপানিতে লাভ নাই। হান্তে ঔহান হারপানির কা বুলিয়া, উদ্দেশ্য ব্যাখ্যা করানির কা বুলিয়া মি সুরনাথ কলা কৃষ্টি একাডেমির পক্ষত্ত ডাঙরিয়া শ্রীযুক্ত রাজেশ কুমার সিংহ গিরকরে আমন্ত্রণ জানাউরি। উদ্দেশ্য ব্যাখ্যা। অতিথিবৃন্দরে আমি অবস্থাহান্তে আমি বরণহান করে বেলি। 1857 খ্রিস্টাব্দ। কোনগই করেসে, কুম্পেইত করেসে? এসে আরো লাগিল আছে তোমার জায়গা থেকে। আমার আজি বিশিষ্ট জাজ আজকে চিনেছি হয়তো। আপনার পরিচয়হান খানি দিলে, আমার সমাজর মুঙে তুলিয়া ধরানি মনাউরি, আজিকার এ হারৌর মুহূর্তে। গোপীনাথ সিংহ। মোর নিজস্ব স্কুল আগো আছে, মণিপুরী নর্তক নিকেতন মাতিয়া। ঔ নৃত্যগুরু আমার যেগো পৃথিবীর বুকে শ্রেষ্ঠ যেগো গুরু বিপিন সিংহ আগো। বর্তমানে মি যে আসাম সরকারর অধীনে মি এডুকেশন ডিপার্টমেন্টে চাকরি করুরি। আজিকার যেহান আমার রথযাত্রা যেহান আমার মাঝে মোরে as a chief জাজ আগো হিসাবে বসিলা, মানে আজিকার এ আসনে বসু। আজিকার যে উদ্দেশ্য হলো আমি করেছি, আজিকার জবর হারৌ লাগিল আপনারে আজিকার জাজ। Thank you, thank you. যেটাও জাজ আমি ধন্যবাদ। আমার ঠিক আছে। যে গুরুজন যেতা বসেছি, মি তানুর শ্রীচরণে মি ভক্তি কাতকরুরি। আজিকার সভাস্থলে যেতা গণ্যমান্য ব্যক্তিবর্গ যেতা আহেদেছি এবং বিভিন্ন লেইত্রেঙে তানু আজিকার এই পুরস্কার বিতরণীর সিজিলে তানু পুরস্কৃত অইয়া যেতা হারৌ হারৌ অইয়া আছি, তানুরেও মোর হৃদয়পা অভিনন্দন জানেয়া। দুহান আহান কথা, আজিকার যে গিরকর নিয়ে এ কলাকৃষ্টি, সুরনাথ কলাকৃষ্টি একাডেমির হঙসে, ঔহানর দুহান আহান কথা গিরিগিথানির মুঙে তুলিয়া ধরানির চেষ্টা করুরি। গিরিগিথানি, এতা সংসার এহানাত মানু নিকা আইতারা, জরম অইতারা, নিকাকার মরিয়া যিতারা। কোনো গরর বেয়ক আগো, কোনো গর আগর মালক আগো, বাপক আগো, যেবাকা তা পরম ধাম যেবাকা প্রাপ্ত, গুঞ্জা দিয়া, ফলর ফাল্লর কলা পাতাহানাত গুঞ্জা দিয়া, যেতা প্রাণহান যেতা আসি, উতা বারা হাব্বি গরগর ভিতরে বরণহান না থামসে হান্তে বাসিয়া থায়া। হান্তে গিরিগিথানি, এমতাবস্থায় আজি আমি কিতার কা আমি নিংসিং অয়ারতা? আজিকার এ নিংসিং অনাহানর কারণহান কিহান? এ নশ্বর দেহগ তার দৈনন্দিন জীবনে এরে পৃথিবীহানাত যেবাকা আসিল, তা যে যে কীর্তিকলাপ কাম করিয়া গেছিলগা, এ নশ্বর দেহগ তা তারে তা এ পৃথিবীহানাত অবিনশ্বর করিয়া গেলগাতা, তার কীর্তিকলাপ তা অমর অজেয় অইয়া গেলগাতা। তার যে মহান যে কীর্তিকলাপ থদিয়া গেছেগা পৃথিবীহানাত, নশ্বর দেহগ নশ্বর নাইয়া এ পৃথিবীর বুকে অবিনশ্বর অইয়া থা গেলগাতা। এহান বারো উহান কিসাদে নিংসিংনি বুললেতে, তা যে জরম দিয়া গেছেগা তার জিয়া জিপুত, তার বেইবুনি বেয়াপা, যেতাই তার সুযোগ্য পুত্র সন্তান বুলিয়া যেতা আমি মাতিয়ার, উতা বারো তার কীর্তিকলাপ উতারে কন্টিনিউ করিয়া নিয়া পারলেগা, উহান যশস্বী আর চিরদিন থারতা গিরিগিথানি। এহানর মাঝে গিরিগিথানি আহার কথা নহতাই যে দায় দায়িত্ব, হাব্বিরাংত যে থাকো যেগো, ওরাং দায়িত্ব থাইতে পারে। তার কর্মলো হাবির খুলাগো অইতে পারে, হাবির জেঠাগো অইতে পারে, হাবির খুলাগো অইতে পারে। দায়িত্ববোধহান জরমরতা তার কর্মলো, তার কীর্তিলো। তো গিরিগিথানি, আমি জিনিস আকখান, আধ্যাত্মিক এরে লাইনর তত্ত্বর যে য়ারি এতা যেতা, বিশেষ করে আমার সমাজে আমি যেতা ভাষণ বা যেতা বক্তৃতা যেতা দেনা দিয়ারগা, দিতে নিয়ামপারা আমি ঠাকুরে চিন্তা করে, কিয়া বুললে এ বিষয়হান বড় লু বিষয়হান। আমার সমাজর প্রত্যেক ব্যক্তি আধ্যাত্মিক এর লাইনগত পটুহান্তে, তানুর মুঙে আধ্যাত্মিক লাইনর যেবাকা কথা মাতা মাতা যারগা, খানিপারা লেখতে কইলেও ঔহান বিশালভাবে উপযোগী। কারণ জন্মগত বাই বার্থ এ কৃপাহান আমার জাত এহানাত পেয়া গেছি, আমার প্রত্যেক মানু গিরিগিথানি। হান্তে আজি মি যে কথাহান, তথাপিও নামাতে নার হান্তে, আজি গুরু পূর্ণিমার দিনহান, আমি গুরুরে স্মরণ করিয়া, কিতাপারা আমার এ গিরকেগো, দিন আহান আমারাং গুরুগো হিসাবে সাকয়া আসি, কিতাপারা দিন আহান মিয়ৌ গিয়া, আজিকার দিনে মিয়ৌ গিয়া এলাহান তামকরেছিলুগা। যদি কোনো এলাহান তামকরিয়া থায়া থাইলে, যেদিন তামকরলু, উদিনেই ঔ গিরক, উদিনেই মোরাং গুরুগো সাকরিব। আজি গুরু পূর্ণিমার দিনহান, আজি ঐতিহাসিক বড় মহৎ দিন আহান গিরিগিথানি। আজি করে গুরুগো সেং করিয়া, আজি মি দুহান আহান কথা, পঞ্চপাণ্ডবর য়ারির চুটি সুয়াগ গিরিগিথানি রিজেম্বলেন্স আছে, রিলেটেড ম্যাটারহান গিরিগিথানির মুঙে তুলিয়া ধরু। তো গিরিগিথানি, পঞ্চপাণ্ডবর মাঝে হাবিত্ত খুলা বেয়ক তাই সহদেব। আমার যে ব্রাদারহুড যে পলিসি আছে, ভ্রাতৃত্ববোধ, ভাইচারা যেহা, এহান পরম্পরাগতভাবে আমি যত আমার খুলা বেয়ক আগ তার বিশাল বিশাল জাগাহান অধিকার করিয়া থাক না কেনে, আমি যেতা জেঠা জেঠি আলগা হব, আর তো কৃষিজীবী হোক, যেগো হোক, কিন্তু ঔ যে বিশাল জাগা কারণ আছে ঔ, আমার জেঠা বেয়ক ঔ স্থান ঔহান সবসময় আমি গঞ্জে থদিয়াতা, কিহান বুললে এহান পরম্পরাগত হাজার হাজার বছর আগেত্ত কন্টিনিউ আসার গিরিগিথানি। তার কারণ আর মহাভারত ঔহানর নিদর্শন আছে। ঠিক, মাতানি মনারিহান এহান, আজি যেবাকা ধৃতরাষ্ট্ররে বাদ দিয়া পাণ্ডু মহারাজারে যেবাকা রাজশাসনর যেবাকা দায় দায়িত্ব ভীষ্ম পিতামহে যেবাকা অর্পণ করল, উপে ধৃতরাষ্ট্র জেঠা বেয়ক গিয়া যে তার দুঃখর অনুভূতিহান অন্তরগত লাগেছিল, ঔহান পাণ্ডু মহারাজা প্রত্যেক পদে পদে লক্ষ্য করেছিল গিরিগিথানি। প্রত্যেক পদে পদে তা লক্ষ্য করেছিল। মিতে মোর দাদাই আমরে বেলিয়া, মিতে রাজ সিংহাসনহানাত বইলু, দাদাই আমতে অন্ধ অইল হান্তে, তাতে দূরে থেয়া তা কাদের অন্তর গেল। তরে গিরিগিথানি এরে যে ইহান ভ্রাতৃত্ব প্রেম যেহান, এহান আজিকার এরে দিনে ইহানর মাঝে নিদর্শন। কারণ যে গিরকর নিঙে করে আর গিরকে বলতাই আস্তা সমস্ত সমাজ পরিবার আর হাবির খুলা বেয়ক। তার যে গুরুদায়িত্ব যেহান আছে তার পরিবারর প্রতি, ঔহান আজিকার এরে অনুষ্ঠান এহানর মাঝে, আজিকার এ পারিবারিক এহানর মাঝে তা খানিহান রিলেটেড অর আরো। গিরিগিথানির মুঙে ঔহান তুলিয়া ধরুতা। পাণ্ডু মহারাজায় রাজশাসন তা একবারে নিরলস, তা একবারে সুচারুভাবে করিয়া যারগা গিরিগিথানি। তারাং কোনো, তার প্রজার কোনো কমপ্লেইন নেই। অয়া তা লক্ষ্য করের তা, ধৃতরাষ্ট্র মনে আনি পার, মোর বিয়ে কুলা মি থায়া জেঠাগো থায়া, তা তো রাজশাসন করে, মি তো অন্ধ অইলু হান্তে না পারি না। ঔহানরে ইনডিরেক্টলি বেয়কে হারৌ অক বুলিয়া, হব্বা করে রাজশাসন করে, সুচারুভাবে চালিয়া যারগা, ঔ কিতা করে, হাদি হাদি তা বনে যারগা, তা পাণ্ডু মহারাজা। পাণ্ডু মহারাজা এমন নিয়ে লক্ষ্য করলো, মি খানি এতা বিভিন্ন পুরাণ যেতা আছে, পৌরাণিক কাহিনী, বিভিন্ন স্কন্দ পুরাণ বা অন্যান্য পুরাণ যেতা আছে, এতার মাঝে উল্লেখ আছে গিরিগিথানি। পুরাণ যেতা, এতা, যত পুরাণ আছে, মোর মুঙে এবাকা ধপধপিয়া সারা দুনিয়াহান আমার জাতহানর ভিতরে প্রবর্তন করে, দৌড়ে লীলা লালাতা, মি গিরকরে মুঙহানাত থিয়া, মি মাতুরিহান দুঃসাহসী। তে বিভিন্ন পুরাণে উল্লেখিত হাতায়, বুলে এ বেয়ক যে রাজশাসন করে, এহান তার, সরি, বুড়া বেয়ক করে এহান, জেঠা বেয়ক দুঃখ পারে আনে, হারপেয়া। হাদি হাদি তা মনিয়া জঙ্গলে যারগা, বনে যারগা। গেলগা কুড়ি, ইয়ামো গেলা মরতা ঠুকরলো মি খানি তি তোরা মুকুট পিদা তুমি তি রাজশাসন করে, মিও খানি আনতে ফি আবু ধুয়া না। উপে কিতা করে, তা বনে গিয়া তপে যারগা, তপ করে না। তপ করতে করতে মুনি ঋষির আশীর্বাদ পা গেল। তা আশীর্বাদ পার লগে অভিশাপও পার। আশীর্বাদর লগে অভিশাপও পার। গিরিগিথানি সভাপতি মণ্ডলীর মি খানি পারা দৃষ্টি আকর্ষণ করবি। অভিশাপ পার, তার নারীর সান্নিধ্যে আইলে তার দেহ প্রাণ, দেহ ত্যাগ করতে ঔহানরও অভিশাপ পার, তার কারণবশত। এবং তার আশীর্বাদ যেতা পাছিল, তার দৈনন্দিন কর্মজীবনে যে তপ জপ করেছিল, মুনি ঋষি আশীর্বাদ দিলা তার, হে পাণ্ডু মহারাজা, তোর যে রাজশাসন যেহান করর, এহানাত আমি নিয়ামপারা সন্তুষ্ট ইলাং, তি কি বরহান চারতা মাত। বুলতে মোরতা পিলতা কিত্তাও নেই, তোমারে সেবা করানি এহানেই মোর পান হাবিত্ত ডাঙর প্রাপ্তিহান। উপেইর মাঝে মুনি ঋষিয়ে, মুনি ঋষিগই পেলয়া মাতেরতাই বুলে কিহান, ঠিক আছে, তি কোনোতা যদি দাবি না করর, তোরে আমি আশীর্বাদ আহান করে দিয়ার। বুলে কিহান, বুলে আশীর্বাদহান এহান, তোর দেহরত্ত কোনো অংশ আহান তোর ঔরসজাতক সন্তানে যদি গ্রহণ করতারা কোনো মাংস টুকরা আহান, তাইলে ও ত্রিকালদর্শী অইতই এ পৃথিবীর মাঝে। বুলিয়া মুনি ঋষি এগই আশীর্বাদ এহান দিয়া বেল। দেনার ফলে তাতে আশীর্বাদ এহান করি গেলগা। শেষে যেবাকা, মি এতা শর্ট করে আনুরি, তার জীবনের শেষ সায়াহ্নকালে যেবাকা তার দেহ তা ত্যাগ করানিত যারগা, উপেই তার জিপুতরে, জিপুত যেবাকা পেইল যুধিষ্ঠির, ভীম, অর্জুন, নকুল, সহদেব। পানার পরে উপেই তা মাতল তা পাণ্ডু মহারাজাই যে, হে তুমি হে যুধিষ্ঠির খানি আই, মোরতাতে শেষ সময়হান আহিল হানতে, মি তোরে কথা আহান আজি গুপ্ত তসু আহান মি তোরে পংকরে মাতিম, তি এহান লদে। বুলে কিহান বুললে, মি যেবাকা দেহ প্রাণে ত্যাগ করতৌ, উপেই তি মোরাংত মাংস টুকরাহান নিয়া তি ভক্ষণ করিস, তাইলে এহান মোর মুনি ঋষির আশীর্বাদহান, তি ত্রিকালদর্শী অইতেই। বুলান্তে পাবু মহারাজা মোরে মহাপাপে না বেলাদি, মি অহান অসম্ভব, মি করে না। বুলি আগ্গ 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 করে হাবি যেবাকা গেলাগা, না করিয়া। উপেই সহদেব তে ক্রলিং অবস্থা, আফ্রিকার অবস্থা, তাতে কিতাও বুঝ নেই। তা দেহ প্রাণে ত্যাগ করলো, আগৌ না করলা। যেবাকা তার চিতাগ জ্বলের, চিতাগ জ্বলের উপেই, দিলীপ এক মিনিট, দিলীপ করলুয়া, দিলীপ। মাংস টুকরাহান যেবাকা গ্রহণ না করলা, আমি এ মহাপাপে না পড়তাঙাই বুলিয়া, চিতাগর ঠিক মুঙহানাত আম্পুরিকারের সহদেব বহেসেতা। বহেসে উপেই পেপুরাগই তার মাংস টুকরাহান দরিয়া সাথে তুলিয়া দিয়া নেরতা। সহদেবতে মুঙহানাত বহেসে, তাতে হার না পাসে কি জিনিস, আর তাতে খেলার হারও না পারবো। ও মাংস টুকরা কিহান বুলে কথা না বরাবর। বরাবর তেতে সমস্ত পৃথিবীর ত্রিকালদর্শী, ভূত ভবিষ্যৎ আস্থা লক্ষ লক্ষ কোটি বছর আগেকার পিছেকার হাবিতাক সাথে তা দে। সঙ্গে সঙ্গে ভগবান শ্রীকৃষ্ণ তার মুঙে প্রকট অইল। প্রকট অইয়া মাতল তা, হা সহদেব, তিতে মোর এ লীলা খেলাহান লই করে দিলে নাই। তি যদি এহান মিগলে করতৌ লীলাহান যদি তি ফং করে ধর, তাইলে তো মোর লীলাহান করানির কোনো গুরুত্ব নেই তুই। তিতে সহদেব উপেই তা যুবাবস্থায় তাও কৃষ্ণর মুঙে প্রকট অইতা। তানুর দৈহিক তর্ক বিতর্ক চলতে থাকে। এখানে আমি এতদিন হারপেয়া তাই কিহান বুললে, অর্জুন এগই কৃষ্ণর সখা হানতে বন্ধু হিসাবে কৃষ্ণ এগই হাবি তার বেগুনি তারা রক্ষা করেসে বুলে আমি হারপেয়া তা। কিন্তু কথা হলো, তাই এগ্রিমেন্টহান আছে তা সহদেবর লগে কৃষ্ণ। বুলে, তাইলে তো ঠিক আছে, মি তোর এহান মি সুপ্ত থইতৌ, লুপ্ত থইতৌ। মি কোনোদিন এহান ফোন করাত নাই তো। কিন্তু সাবজেক্ট টু মোরে কিন্তু আহান কমিটমেন্ট দেনা লাগতই। মা, তি যে কমিটমেন্টহান চেইতে, মিও কমিটমেন্টহান দিতে রাজি আছু। কিহান কমিটমেন্টহান? মোর পাশা বেগুনি কোনোদিন বিপদে তি না বেলতে। বিপদে বেললে প্রত্যেকখান বিপদে তি উদ্ধার করতে। এহান যদি তি মোরে যদি কমিটমেন্ট দর, তাইলে মি তোরে আজি এরে কমিটমেন্ট দেহান দেনার পরে, গিরিগিথানি, সহদেবে তার পঞ্চ পাণ্ডবরে তা রক্ষা করে থইল। তা আমি দেখিয়া তাই কিতা অর্জুনর লগে তার সখা, বাল্য সখার যে প্রেম রীতি আছে যেহান, ওহানর কা বুলে রক্ষা করে বুলে মনে করি তা। ঠিক উসাদে গিরিগিথানি, আজি আমার যে গিরকর নিয়ে আমি আজি হান্দাসি এর যে লেইত্রেং হান, গিরক তা, তার হাবিত্ত যেভাবে যেগো, উগর তুলনায় তা তার সৌগর বয়সীগো। কনাক্ত করি তা এলা নাচা, খেলাধুলা ইত্যাদি তা নিয়ামপারা মনোনিবেশ করিয়া আছিল। লেরিকর মধ্যে কম নাই, বেয়ক জেঠাগো পিতৃতুল্য ইয়া, লগে নিয়া লেরিক পাকুড়ুইলতা। পাকুড়ুইয়া তারে মানু করিয়া তা চাকুরিও পেইল। জগৎমোহন বুলিয়া যেগরে আমি হাবি সমগ্র পৃথিবীর মাঝে আমি বিষ্ণুপ্রিয়া মণিপুরী সমাজে আমি আট নাঙে হারপেয়া সুপ্রতিষ্ঠিত নাঙহান। ঔ গিরকে তারে সন্তান সম তারে নিয়া গিয়া লেরিক পাকুড়িয়া তারে মানু করিয়া চাকরি পবেইল। চাকরি পোয়ানির পরে পরবর্তীতে তার যেতা ইয়তা, তা এ গিরক কোনোদিন বেয়কর মুঙে চেয়ারে না বহেসে, সমানে না টটরাসে, বেয়ক চেয়ারগত বইলে তা মুড়াগত বইলে তা দগুলিয়া টটরাসে, এ যে ইয়হান যেহান, ব্যবহারহান যেহান, দৈনন্দিন জীবনে তার বেগুনি হাবির খুল্লা গইয়া, যে তার বেগুনি বলপকে চারিগো, তার বেয়ক আতাও দুগো, হাবিরে যে সমপর্যায়ে যে তার শ্রদ্ধা করে দিয়া গেছেগা, ওহানর কর্মফল অনুসারে আজি তার অতি কম পৃথিবী আগত ত্যাগ করে গেছে, তো মাত্র 57 বছরে ত্যাগ করেছে গো এই পৃথিবী। অনাসত্য হাজার হাজার বছর তার যে কীর্তিকলাপ এতা, যশ এতা, আমি গেয়া গেলে গো বিষ্ণুপ্রিয়া মণিপুরী সমাজ কোনোদিন না তুলে তার কীর্তিকলাপ কি। এহান তাই মানব জীবনে তার হান্তে প্রাপ্তিহান, আজি সুররা কলা কৃষ্টি একাডেমি বুলি আমি মাতিয়ার। এগো আজি হঙল, এগো আজি যে আমি যে, এরে যে আমি পুরস্কার যেহান আমি দিলাং যে running trophy. Running trophy এগোর মূল উদ্দেশ্যহান অইলতাই, কঞ্জিকুটির থ্রি টাইম যদি কোনো, আজি যেমন কবিগ্রাম ফার্স্ট অসি, যদি আগামীবারও যদি ফার্স্ট অইতারা সেই পর্যায়ে, এর পরের বছরও যদি ফার্স্ট অইতারা, তাহলে জীবনকার কায়ে ট্রফি ওর মালিক কবিগ্রাম থাইতাইতারা। নাইলে কিতাইতে আগামী বছরর পয়লাকার বৈশাখে ইয়ান ফিরে আইতইগ, বারো সেম প্যানেল সৃষ্টি অইতই, যাওয়া যায়, বারো হানোর বারো ইয়ে অইতই। অন্যান্য প্রাইজ যেতা ফিক্স যেতা আছে, উতাতে তার ঠিক মতো তার first runners up, second runners up, উতা পেয়া দিতাইগা। এতেই আমার যে বিচারক মণ্ডলী যেতা বহাছিলাং, বিচারক মণ্ডলী তার লগে কোনো ধরনের বায়াস নেই, আমার পরিবারের পক্ষত্ত করি কোনো ধরনের বায়াস নেই। তানু যেপেই যেপেই যেহান যেহান লেখুনা পাসি, রতে আর আমি তে সাথে সাজিয়ে নিলাঙ্গা তে হান পে টাঙাই পারি বুলে উদ্দেশ্য আন করে আনি এরগা। উপে যে আর কানা আসু আনতে তানু নাও খেয়াল করেছি। আমি রথান নিয়ে যেতে গা মুহানোর মাঝে বেনারহান নাটাঙেছি কুম্পিত নিয়ে যে এরগা হান। এতা কিন্তু হাব্বি এতা, হাব্বি নখ দর্পণে নাচা, এলা, তার ড্রেস, এটায়ার, হাব্বি অঙ্গ ভঙ্গি, তার প্রসেশন, এভরিথিং এর মধ্যে আমার এক্সেল শিট হান আছে, ওহানাত আমার তো উল্লেখ করা আছে। এর এক্সেল শিট ওহান অনুসারে আমার বিচারক মণ্ডলী তানু মার্ক দিয়া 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 গেছিগা। ও অনুসারে যোগ বিয়োগ, যোগ বিয়োগ, যোগ বিয়োগ করতে করতে দিয়া তা কবিরামরে আর একটা ছাড়াই না, তারা কবিরাম ফার্স্টেই হোক। যার ফলে আজি দিতে ভাগ্য, আজি কবিরাম, আজি ফার্স্ট প্রাইজ বা গিরিগিথানি, এবে কোনো গিরিগিথানি, কোনো এভাবে আমার যে লেখলে খান যে first runners up, second runners up, তার মধ্যে হাবিত্ত আর এক ডাঙর কথা গিরিগিথানি মুখে উল্লেখ না করিয়া না, হাবিত্ত আকর্ষণীয় যেহান নাচার যে ইহান যেহান দিলা, উত্তোলন যেহান দিলা, ওহান তাই নিউ ভগতপুর। ওহান নিউ ভগতপুরে দেনার পরে, নিউ ভগতপুরর এ উত্তোলনহানরে, বিতার্ক আমার যেতা দর্শক মণ্ডলী বিভিন্ন যেতা ভিআইপি গেস্ট আসিলা, হাবিয়ে তানু নিজের কথা লো, ফুকানিয়া মাতলা কি উন্নত ধরনর বা নাচাহান তানু আজি আমার মুঙে প্রেজেন্ট, বাপ রে বাপ, এসারে আমি কোনোদিন পিতাঙ্গাই বলে আমি কল্পনা না করি। এ নিউ ভগতপুরর নাচাহানরে প্রত্যেক একরকম, প্রত্যেক মানু, আজি আমি মাতিয়ার নাই যে নিউ ভগতপুরর নাচাহান ফার্স্ট অসে বুললে কোনো মানু না না অথাইব, এহান মাতাই, কিন্তু তাও তা কুম্পেই লেখুনা আছে, এহান তো তানু নওয়ার পিতাই। এহান ওহানলো চিন্তা করিয়া, যেহেতু 10গই এহান সিলেকশন করা যে নিউ ভগতপুরে আমি সাংঘাতিকভাবে ইয়ে অথাইব। এহান মনে করে যেবাকা দেখলাং যে তানুরও তো ইনফ্লুয়েন্স করতাং নাই, তানুরও তানুর আগামী দিনর কা বুলিয়া এক্সাইটমেন্ট আহান আগামী দিনে বার পুনরায় নূতন উদ্যমে হমানির কা বুলিয়া আনানির যে হপনাহানর যে চেষ্টা করে, ওহানলো তানুরে স্পেশাল প্রাইজ আহান ইমিডিয়েটলি আমি ঘোষণা করলাং তা আমার একাডেমির পক্ষ থেকে থানি তানু যাতে মনোবল যাতে না ভাঙক কা বুলিয়া। মনোবল না গো তানু হাবিত্ত শ্রেষ্ঠ ইয়া কিন্তু প্রত্যেকখান জায়গা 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 লেখুনা বসেছিলা। ওহানর ফলে তানু পুরস্কারর লেখলে না পড়লেও কিন্তু স্পেশাল পুরস্কারে তানুরে ভূষিত করা হয়েছে। বারো বাকি যেতা আছে তা বিচারক মণ্ডলী কোনো করে ওটা কারো কোনো বায়াস হইতে না গো, তানু নির্দ্বিধায় যেগো যেসাদে অসি উপের সাদে উতারে দিয়া গেছিগা। আমি যত মাঝে অভিজ্ঞতা নাই, ইয়ে নাই, তানু যে মার্কিং করেছি, ওহানর মাঝে আমার গোপীনাথ ইয়াপারা মুখ্য ভূমিকা হাতেছিলগা এবং তা হাবির লগে কোঅর্ডিনেটেড করিয়া, আমার ভাগিন রোজারাংত করিয়া, আমার পদ্মদা বিরান্ত করিয়া, তানু যেতা মার্কিং করিয়া গেছিগা, গিরিগিথানি, একেবারে ফেয়ার ভাবে আজিকার পুরস্কার ঘোষণা করা গেল। গিরিগিথানি, ওহানলো আমি গিরিগিথানিরাং সাধারণ হেইচা কাজ করিয়া তা। আমার এরে যে প্রয়াস, এহান প্রচার প্রসার সমগ্র পৃথিবীর এমারিত্ত কুড়ি কোটি লিঙ্গ লিঙ্গ দল, সুরনাথ কলা কৃষ্টি একাডেমি আজীবন এ সংসারে আমি তে মরিয়া যিতাঙাইগা, আমার নাতি, ভুতি, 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 তানুর তা যদি বিবেকে আমি তানুর দাগের, এহান কন্টিনিউ আজি আজি থেকে গিরিগিথানি, এহান একমাত্র এ গিরকর, তার কৃপা ধন্যে এহান হচ্ছে গিরিগিথানি, এহানি মাতিয়া, আর বিশেষ আর গণনা করিয়া, হাজিরাঙ্গি হমা বক্তৃতা করিয়া।